นสกดายปันนั้นธรรมจังชิบสกดายเป็นเจียนติธาเรื่องมาตะกอนตะลีนั้นเยอะได้จำนองเจียงธากตันยูฉลองพบมาตะกอนตะลีเมียนอปกชมอัตนาปปกะเปรียมอัตนาปปกะเปรียมนั้นมันเมียนสัทธีเจียทลาครองปปุตศาสนาเตกอดเชี่ยมนุกุมรีกุมรีกุมนันยันยมโยลเปตะกุมรีกุมนันเนี่ยโยเลอาประมาทมาส่งสายกอยมยังยมเอาอีทมาส่งชโลไปจนเกิดได้ไหมยมวันส่งติงตัวยิ่งเจ็บประเกินดำกาแฟแปรนได้เจ็บประเกินนะปนนบัดส่งช้านก็มเอาได้เคลียร์ปนน่ะแต่นับประกาศเปรียมนั้นก็มันเป็นริโดยท่าตัวส่งระบช้านในจังเตยก็ริตั้งปีระบติงตัวตื่นริมหาริยมตะครูนไอ้เสือเฮนโฮใจเวไอ้ปลาปลาให้น้ำมันเยอะแต่ริคลังเป็นเต็นต์ตั้งจังก็มีคนเพราะมันเนี่ยกูนพร้อมนั่งการมาเวียนใส่ละอ่อไอ้กอดเนื้อมันช่างไงไปวอดได้กูนั่งไหลรถตะเลงวอดจังไงโดยรถมันเลงวอดจังนะมาสับโลกเทศนาสับเปรียสัมไรทอยจังเตอร์โจจัดเปรียโจจัดปนศาสนานะยมไอ้ปกน้องไปช่างกูนได้ขาดแต่กูเตอร์นั่นไอ้กูเตอร์ซ้อนนี่น้องลุยเตอร์มองยมเคยลงสัมไรทอยจังลุยจะสับสับเตอร์กูเชียร์ทลาจังเธอบอลเธอเตียนนะปนอปกนั่งหามคอร์ดละหดដល់ថ្ងៃមួយហ្នឹងមតកុនតលីត្រូវជាកូនព្រាមហ្នឹងឈឺឈឺចេះតែឈឺធ្ងន់ទៅធ្ងន់ទៅព្រាមហ្នឹងក៏មិនហ៊ានទៅរោពេទ្យអីទេបងទៅរោពេទ្យប្រែងអស់លុយណាຕົកបដាយកូនឈឺចឹងទៅបើញាតិញោមគិតអញ្ចឹងដែរញោមអត់មកតែបើកូនឈឺគិតធ្វើម៉េចទៅរោពេទ្យឬក៏ຕົកឲ្យឈឺចោលរោពេទ្យមិនអញ្ចឹងបើណាលក់ឆ្កែលក់ឆ្មាលក់ជ្រូកលក់មន់លក់ទាទាំងអស់ឲ្យតែជាបាលកូនឈឺប៉ុន្តែដល់រីមែនតែនទៅសំបីតែខ្លួនឯងមានហូបហើយកូនរបស់ខ្លួនឯងជាកូនប្រុសតែមួយគាត់មិនហ៊ានចំណាយលុយមើលហើយដល់តែអញ្ចឹងទៅទុកយូរយូរទៅកាន់តែឈឺធ្ងន់ទៅភ័យខ្លាចញាតិមិត្តជិតឆ្ងាយគេមកសួរសុខទុក្ខបើញាតិមិត្តជិតឆ្ងាយមកសួរសុខទុក្ខច្បាស់ជាចូលទៅសួរក្នុងផ្ទះហើយអញ្ចឹងទៅឃើញទ្រព្យសម្បត្តិរបស់របរមានតម្លៃអីមិនស្រួលទេវវសុំឯងទៀតបើអញ្ចឹងបញ្ជូនកូនយកមកដាក់មុខផ្ទះដាក់ក្រែមួយមុខផ្ទះមកយកអ្នកជំងឺនោះយកមកដាក់មុខផ្ទះណាបើណាចង់សួរសុខទុក្ខអីសួរក្រៅនោះទៅកុំចូលផ្ទះអញក្រែគេឃើញរបស់របរមានតម្លៃគេលួចគេឆក់គេប្លន់គេសុំអីអញ្ចឹងណាមនុស្សយើងរីករាល់ថ្នាក់ហ្នឹងដល់យកមកទុកក្រៅទៅឧបនិស្ស័យមានញោមបនិស្ស័យមានចំក្រោយហ្នឹងឯងលើកដៃប្រណមមុននឹងដាច់ខ្យល់ព្រោះកូននឹងអត់រស់ហើយខ្ញុំបើអត់ព្យាបាលផងមិនអញ្ជាខ្ញុំមិនហៅពេទ្យណាមកព្យាបាលសុខចិត្តទៅសួរពេទ្យថាបើរោគបែបហ្នឹងគេប្រើថ្នាំឡើយម៉េចហើយពេទ្យនោះខឹងដែរខ្ញុំប្រាប់ថ្នាំមកប្រាប់ប្រខុសនេះយកថ្នាំមកផ្សំឲ្យកូនលេបឈឺទៅឈឺទៅឈឺទៅដល់តែអញ្ចឹងទៅដាច់ខ្យល់ស្លាប់តែមុននឹងដាច់ខ្យល់ហ្នឹងលើកដៃប្រណមលើកដល់ព្រះពុទ្ធពធោប្រសង់ហើយព្រះអង្គនោះបើកពលឺតបច្ចៈខុរបស់ព្រះអង្គប្របញ្ញាញាណរបស់ព្រះអង្គមកថាតើអ្នកណាដែលមានឧបនិស្ស័យសមគួរនឹងតថាគតទៅប្រោះដល់បើកបណិតតិបមកឃើញមត្តកុនតលីហ្នឹងថាអូម្បាននេះចិត្តដាច់ខ្យល់ទៅអញ្ចឹងតថាគតទៅប្រោះហើយបន្សាយរស្មីមកយកមិនបានមកផ្ដាល់ទេបន្សាយរស្មីមកឲ្យឃើញដូចជាព្រះអង្គនៅក្នុងទីចំពោះមុខអញ្ចឹងដល់តែឃើញព្រះអង្គភ្លាមរីករាយសប្បាយបងខ្ញុំជ្រះថ្លារីករាយអូព្រះអង្គមកអនុគ្រោះអាត្មាអញណាដែលជាមនុស្សធម្មតាម្នាក់ត្រីអររីករាយសប្បាយចិត្តមានពុទ្ធានុសតិក្នុងចិត្តណាខ្ញុំណាដល់តែមានពុទ្ធានុសតិក្នុងចិត្តអញ្ចឹងពេលដែលដាច់ខ្យល់ភ្លាមក៏បានទៅកើតជាទេវបុត្រឈ្មោះមត្តកុនតលីទេវបុត្រញាតិខ្ញុំឃើញមនុស្សយើងពេលបៀតស្លាប់គេឲ្យតែងពេលអីពុទ្ធោពុទ្ធោប៉ុន្តែពេលនៅរស់ហ្នឹងខ្លំតែងហ៎មិនដែលតែងពុទ្ធោហើយដល់ពេលបៀស្លាប់តែតែងពុទ្ធោត្រូវហ៎អត់តែងពុទ្ធោទៅពុទ្ធឆ្នោតពុទ្ធលបែងពុទ្ធស្រាទៅទៅខាងនោះវិញតែងអត់ចូលអញ្ចឹងបានណែឲ្យរៀនមានពុទ្ធានុសតិពីនៅរស់មានកម្លាំងហ្នឹងទៅពេលដែលយើងចិត្តស្លាប់ហ្នឹងពិបាកណាស់ញោមឥឡូវទុកទល់អារឿងឈឺចាប់ក្នុងខ្លួនផងមកងាករកពុទ្ធោឯណាឃើញប៉ុន្តែបើសិនជាយើងទម្លាប់តែងពាក្យពុទ្ធោនៅក្នុងចិត្តបាយគុំព្រះអីហ្នឹងក៏ចូលនៅក្នុងពុទ្ធានុសតិធម្មានុសតិសង្ឃានុសតិដូចគ្នាអញ្ចឹងអញ្ចឹងវាងាយស្រួលណាពុទ្ធោពុទ្ធោទៅត្រង់ទៅរោពុទ្ធោ
ให้บาสันบะมันพลอบโรปโทเตนนู่นยังไงกึศตาปิสบายกึศตาปิเพลิดเพลินอบายอย่าบกเต้ดอลเป็นเบียสลับกี่อ้อยปโทหมอดทาปโทแต่เจ็ดมันเต้ปโทเจ็ดประตูก็ไหลเซย์เนี่ยโยมตอนนึกเคยนำเปลือกเกาะทับดาวซีพักทับดาวเลยหรือใบเฉาะพลอนสำหรับเกวไว้ดอมจอมเถื่อเถ้าบาปเนี่ยดนตรีทับกับนั่งทับรุสยาเนี่ยดนตรีไอ้นั่งเวมาวต้องอ๋อจะรบกับไอ้จอมกับตัวนึงเนี่ยโยมเอานะไปเลยโยมชื้อสำรานกวงทั้งงะเรื่องประมาณมาวต้องอ๋อเมนโยมไปโยมสำรานมันลุ่มมาวมวยมังปียบใดกวงทั้งงะเรื่องประมาณสรบมาต้องอ่ะบนดอมเพย์ชนามกุยนักเคยยานาจะเปียลอยยานาสอปนากำนันกลับกลมกูนคณีไอ้มาต้องอ่ะจังเปียเบียดสลับนั่งเป็นสรบมาต้องอ่ะกลับเฟอร์บาปเกราะจูเจียเฟอร์บาปปกมาได้เป็นสรบไอ้จอมกับตัวนั่งต้องอ่ะจังเธอเรียนปดโทปีนั่งอะไรเต๋อไฮเต๋อไปเดบิสลับเต๋อยังงี้ให้ดอนนักเคยปดโทจังบานตะการได้ยันมันเบ้อก่อนอ่ะปดเทียนเตะไปลองมาปลอกตอลบานตะการที่มัดแต่คนตีเตะบอดอัดโดยชั่วโมงนะโยมจังมันโยมได้ชั่วโมงให้ปรุงปรุงตีเตะไปเด็กกาเตะบอดบานชั่วโมงปรุงโอเคมันแต่คนตีสลับเตะแต่กาเทียมันแต่คนตีเตะบอดแต่เนี่ยโยมได้ชั่วโมงกรังได้ชั่วโมงขดดับไปโอ้แต่จะขดดับเตะบอดนะกรังเตะบอดเจ็บดังเลยพอปนามเป็นสัตว์ชั่วโมงปีนึงเตะให้อัดโดเหมือนเตะจึงการไอโดจึงการไอมันโดจังพอดอกบานแต่กาเทียเตะบอดบ่าวนะในติดมาท่าอาตมาอันเถอะบนเองเจ็บบนมาเพลย์ซ้อบนมาเกิดจะเตะบอลเบียนริดเบียนนายเบียนเจสนาคลางคลาดอทันนั้นปิจารณาเมื่อเต้าเขินปดเทียนตุสเตะได้ครูนบานจำราอันดมลึกดอกกุนดอกบอลเปรสมาสามปดได้ครั้นได้ปะอังบันทรายได้สมัยมาปลอกฮีจู่อาตมาอันยี่กูเถอะบนติงตุยซ้อไปกูบานบนชาดมาเลยให้เบียนไฮเทดไอ้เตี้ยบานอาตมาอันสลับบ่าวเพลย์ม้าสลับตะเคยเนี่ยปกครูนเองกูปองตังกูยมเอาซ้อครูนเองเอาสอบคนไอ้ยมเติร์นต่อนั่งสไลค์โกนอ่ะโกนกาลโกนเนื้อรกโกนชื้อมันไปจูนโกนแต่มือชุ่มมือสไลค์ลอยให้ดอกไปโกนงอปเต๋อไหมโยมยมให้ดอกไปจังดักสอบโกนนั่งไงโยตะกอบไปเด็กกอบรู้ใช้รีบมาหอบมาถักโยมาหอบนั่งตะดักมุกสอบโกนนั่งให้กุยยมนั่งโกนไอ้เพี้ยเมาหอบใบนั่งเต๋อปนังกาลเนื้อรกนั่งอดเมียนดักใบจังเลยสไลค์ลอยสไลค์แกไอ้ดอลเป็นงอปเต๋อยกใบมาทักตะดับปีมกโดยยืนเป็นมาได้ปุ๊บสลับยังไงเป็นรั้วนั่งไงหอกเบลเต๋อไปสลับสตมีซัวสตพอห้องสระชงานอยู่ตะดับมาทักปีมกขมอยหกกาได้ยมขมอยหกกาได้นั่งไอ้ไปเชนวิ้งนั่งรั้วเห็นเจ๊อดสกิดประมาณตะกิดอันนี้งอปอ่ะใส่จุกปั้นนั่งยมมาเองก็เคยจุกนั่งเล็บตึงหมดเอื้อใส่ให้นั่งอยู่ตันหาบัดชูกนั่งโลกอมบานตัวสอกอมบานนั่งเตาหน้าชูกนั่งสงสัยติงจูเลยเกี่ยมสายนั่งดังสงสัยจอบอยู่ต่อเกี่ยวเองเปล่ามันเลยยังเลยฉลาดได้เลยนั่งเปล่าอดบานมาแมทย่อมมันนึกนึกรู้หอดเกิดต่อสลับตะบันเกิดดอลลาร์ไปยมกับคริกกับครุกจังเต๋อมาตะกอนตะลีเท้าบานแต่ทำไมอันแต่จอดเต๋อช่วยสมกรอปกระบาดทำไมอันใหญ่จอดมาอ้อยย่อมนิมิตเต๋อจีโกงอบมวยเดย์ฮาวสปิงนะเบียดนั่งhấy có vô smile cô đó vô ta đặc biệt mọt cô đang dùng cô á cô ấy nghĩa lang si smile đi tới dùng cái cục biệt nưng nè đòi dùng chân tới ta nó cũng dùng nghĩa khơi nhà mình nè vô smile tới cô ngọc xí cô sợi cũng dùng nó có sợi khử mà dùng nó khơi ở sân này chứ anh đi cô phơi mà lấy vô smile tới cô ngọc xí hãy cô phơi mà lấy thà ơi mày cứ vô smile tới cô ngọc xí chứmày nhớ thấy nhom đang tại anh đang nạp lời riêng nào đấy vừa ai làm đơn ngọc xì đôi chân nè nó khơi nhẹ luôn bằng nhom nó khơi nhẹ luôn ô bàn tay anh nè này anh chuyển na chứ bàn chỉ mau dây biển đang đạp nhom tha nhom đang ngả tay tại chỉ mặt là con đần lý chỉ cô được bọn nẹt hơi đòi xa tại nhom chia thay chỉ pope plasma sam pot là coi em pi mèo nạ ca tới nhom bán tờ cớt chia tay và bot chỉ mặt là con đần lý tay bot hay khi ông mau nấy chẳng đặt tươn cao nộp lực nè chỉ ở bốc rồi bọc khi ông bị ở tay tạ nó tha ca đại vô rồi bọc tờ xanh được chứ này mình bán đoàn nè sạp tê chỗ vô nấu tiền nấy tự thoai chùm bố nè miền sân miền bệnh sử mà xảm bốt dịa đám hay ở tư bọn cửa xoay nâng tấu nhiệt hoa dương bán trạch ô an mô tình yếu tư bán tờ tù phỏ nục khởi nhớ nhộm tha bọn nâng tấu bán rịp chọm chặt cháy sâu phê mong tờ chùa bệnh sử mà xảm bốt hay tờ đó thoai cùng bọn ấy ố chưa
พวกเคยโกนคนไหนงอบเตอร์ตะการเตวดาโยมจอมการเตวดาทองได้จังชื่อมองได้เลยชื่อจังเต้ก็ตั้งเป็นนังม้าบานบําเพ็ญบําเพ็ญกสลนักนองพระพุทธศาสนาระหูต่อเรียงเมาในสิกดายประปันนั้นธรรมะจังชิบไปสิกดายเป็นเจียนเตถาเรื่องมาตะกอนตะลีนั้นเยอะได้จำนองเชิงทากตาญูฉลองพบเปียทากตาญูฉลองพบนั้นยันโยมเมตโตพระอัมพีจีนี่เต้าเลยเจียปุ๊บเลยเจียมได้หนึ่งเคลียร์ตีท้ายปันไตมาตะกอนตะลีเตวบดเนื้อแต่จอมเมาจุยปุ๊บขลุ่นเองน่ะได้กับปงแต่ผมเวงบอลขนมในชีวิตอาวิจีนะปอมาจุยสมกรปุ๊บขลุ่นเองเนี่ยเลยเจียปกเนี่ยติดได้ยมโดเจียได้เลยเจียปกเนี่ยติดได้ปัจจัยในตามาช่วยปกคนไหนติดบางปงพวกตัวเจียเตยบดเมียนรัดเมียนนาใช้มันพลิกก้นปกคนไหน